އެކުވެރިންނޭ! ކާތަކެއްޗާ މެދު ފާޑު ކިޔުމީ އަހަރެމެންގެ ކިބައިގާ ހަރުލާފާ ހުންނަ ވަރަށް ވިޔާނުދާ އާދައެކޭ. އެއީ އެއްގޮތަކަށް ވެސް ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. މި ދުނިޔެއަކީ ހިތަށް އެރި ކޮންމެ ވަގުތަކު ހިތަށް އެރި ކޮންމެ އެއްޗެއް ލިބޭ ތަނެއް ނޫނޭ. މި ދުނިޔޭގާ އަހަރެމެންނަށް ލިބޭ ވަރަށް ވެސް ކާނެ އެއްޗެއް ނުލިބޭ ކިތަންމެ ބަޔަކު ވާކަން ދަނެ، ﷲ އަށް ޝުކުރުވެރިވާން ޖެހޭ. އެހެނީ ކާތަކެއްޗަކީ ﷲ ތަޢާލާ ދެއްވަވާ ވަރަށް އަގުހުރި ނިޢުމަތެކޭ. އެކަލާނގެ ނިޢުމަތްތައް އިތުރުކޮށްދެއްވަނީ ޝުކުރުވެރިވާ އަޅުންނަށޭ. ﷲ ތަޢާލާ ވަޙީކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. ތިޔަބައިމީހުން ޝުކުރުވެރިވާ ކަމުގާ ވަނީނަމަ، ތިޔަބައިމީހުންނަށް ނިޢުމަތްތައް އިތުރުކޮށްދެއްވާ ހުށީމޭ. އަހަރެމެންގެ ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދުވަހަކުވެސް ކާއެއްޗަކާ މެދު ފާޑު ވިދާޅުވެ ނަހައްދަވައޭ. އެކަލޭގެފާނު ހިތްޕުޅާވާ އެއްޗެއް ލިބިލެއްވިނަމަ ފަރިއްކުޅުއްވައޭ. ހިތްޕުޅާ ނުވާ އެއްޗެއްނަމަ ފަރި ނުކުޅުއްވާ ދޫކޮށްލައްވައޭ. އެކުވެރިންނޭ! އެކި މީހުންނަށް މީރުވާނީ އެކި އެއްޗިއްސޭ. އެކި ރަހަތަކޭ. އެއްބަޔަކަށް ލޮނުރަހަ ހެޔޮވަރުވާއިރު، އަނެއްބަޔަކަށް ލޮނުރަހަ މަޑުވެ ނުވަތަ ގަދަވެސް ވެދާނެ. ދެންހުރި ރަހަތައްވެސް ހަމަ އެފަދައޭ. އެފަދަ ޙާލަތެއް ކުރިމަތިވެއްޖެނަމަ، އެ ކާއެއްޗިއްސަށް ފާޑު ނުކިޔާ، އެ ކެއްކި މީހާޔަށާ، އެ ކާތަކެތި ފޯރުކޮށްދިން މީހާޔާ ދިމާޔަށް އެ ކާތަކެތި އުކާނުލާ، ހިތަށް އަރާހާ ގޯސް އެއްޗެއް އެމީހުންނާ ދިމާޔަށް ނުކިޔާ، ކެތްތެރިވެ، އެއީ އަހަރެމެންނަށް ކެއުމަށް އުނދަގޫ އެއްޗެއްނަމަ، ﷲ އަށް ޝުކުރު ދަންނަވާ ޙާލު އެތަކެތި ނުކާ ބަހައްޓާނީއޭ. އަހަރެމެންނަށް އެ އެއްޗެހި ކަމުނުދިޔަ ކަމުގާވިޔަސް، އެ އެއްޗެހި މީރުވާނެ އެތައް ބަޔަކު މި ދުނިޔޭގާ އުޅޭނެކަން އަބަދުވެސް ހަނދާން ކުރާށޭ.